예, 우리 훌륭한 라이더, 애기 라이더, 고고고고고고고고고고고고고고. 고프로. 오케이, 아 이뻐. 아, 후짐에서 가장 유선열 선수 나이스. 예. 근데 몸이 좀 살짝 피곤하네. 아까 한번 자빠졌더니. 그냥 고속 구간에선 달려도 되는데. 예. 손목 저기 탱크에서. 예, 쟁크에서. 오. 오씨 뭐야. 후짐이 정예 멤버만 오늘 막방 기차 놀이 갑니다. 선빵 매지경 우리의 후짐 에이스 간지 이빠. 아직도 미끄럽네. 아직 걸리지. 전혀 안 타는 간지.
한 템포 끊어요. 역시. 지금 잘 달리시네. 템포 3명이 이제 맞으니까. 좋아, 좋아. 형이 20살 잘 달리셔. 그러니까 고속구간에서는 쭉쭉 빼주고. 그렇지. 예. 뱅크에서는 살짝 감속해주고. 좋네. 재밌다, 간자. 이게 기니까 은근히 혀이 아파. 그쵸? 아프지, 이제 거야. 슬슬. 이게, 우리가 그동안 용평에 적응이 돼 있어가지고, 이게 이 긴 코스 타면은, 지금 여기까지 내려온 데서 거의 4km를 내려왔으니까. 4km. 4km 내려온 거야, 중간 쉼터에서. 그러니까, 앞으로 또 반을 더 타야 되는 거잖아. 자, 준비됐으면 가시죠. 잠깐. 고고. 예, 고고고고고. 고고고. 여기서 이제 비 안 왔어, 여기. 좋아. 여기 놓으면 좋아. 여기 놓으면 좋습니다. 여기도 미끄럽네. 씨. 안 된다. 이거 빨리 달리면 안 되겠다. 오씨. 오씨. 탈락받았네 갑자기. 완전 탈락받았어. 내가 상대를 쓰러뜨려. 오씨. 이게 탈락받았어. 고고고고. 자동 방송이구나. 아리가또. 그냥 노브레이크로 해야 돼, 노브레이크로. 그래 재밌어. 여기가 제일 재밌는 구간이야. 브레이크 잡으면 안 돼. 여기서 그냥 예. 그냥 달려. 아니. 벌써 나 모르겠네. 저들 신경 쓰이지?
매지경 또 탄력 받았습니다. 우리 간지 선수 쫄고 매지경 탄력 받았어. 매지경 완전 탄력 받았는데? 우리 쫄은 간지 선수! 매지경을 못 쫓아가고 있습니다. 야, 불꽃 페달링! 영평 로컬이 쫓아가지 못하네. 아, 영평 로컬. 용평 로컬이 쫓아가지 못하네. 용평 로컬, 역시 용평 로컬만. 아, 역시 용평 전반이었어. 아, 형, 고. 자, 고. 고. 여기 뱅크 조심하세요. 뒤가 락이 걸리면 자전거 슬립 나더라, 그냥. 잘라서 들어가, 잘라서. 으씨, 아까 여기서 미끄러졌어. 이거 봐. 형. 못 찍었어. 아, 못 찍었어. 아니, 너 보고 있었잖아. 올라타야 너. 형, 아까 내가 저런 거야. 후후. 락이 최대한 안 걸리게, 미리 감속해야 돼, 미리. 야, 한번 미끄러져 그냥 쫄게 돼 있어. 아이고, 감속. 아이씨, 달리지 못하니. 아이씨. 야, 아까 나도 한번 여기 자빠졌어. 무서워서 달리지 못하겠어.
아니야, 여기서 자빠졌어, 씨. 여기서. 슬립 나가지고. 아, 여기구나. 간지야, 너무 잘라서 가는 거 아니니? 애기 있다, 애기. 그래. 아, 화이팅! 아빠보다 더 잘 타네, 이거. 아, 우리 라이더 찍어야겠다. 바짝부터. 애기 찍게. 나와. 오케이. 우리 훌륭한 라이더, 애기 라이더. 고고고고고고고고고고고고고. 고프로. 오케이. 아, 이뻐. 아, 후지면서 가자. 유선영 선수. 나이스. 오, 예. 야, 간지보다 낫다. 뱅크 간지보다 나. 이야. 오호호. 예. 이야. 와, 예. 우후. 나이스. 고. 간지보다 훌륭한 우리 어린 선수. 간지 저 세계 싸이다. 아, 이뻐. 아, 나이스. 스톱. 저분 잘해. 나이스. 화이팅. 화이팅. What's your name? 영어는 안 배웠겠지. 어? 아오마오이. 야마모히? 아오마오이. 아오마오이? 멋있어. 땡큐. 유. 헤이. 고프로 촬영. 카메라. 오케이. 아, 우리 누님 있어야 되는데. 아, 우리 미래의 후지.